আপনাদের জন্য নিয়ে চলে এসেছি দারিংবাড়ির একটা খুব ভালো হোমস্টের সন্ধান নিয়ে। তো চলুন আজকে সেই হোমস্টেটার সন্ধান আপনাদের দিই। দারুণ সুন্দর মনোরম পরিবেশে এই হোমস্টেটা রয়েছে এবং এই হোমস্টে থেকে একদম সামনেই রয়েছে দারিংবাড়ি মার্কেট এবং হাতের কাছে সব কিছু পেয়ে যাবেন। তো এই হোমস্টেটায় আপনারা কিভাবে আসবেন, কিভাবে বুকিং করবেন, সমস্ত তথ্য থাকবে এই ভিডিওর মধ্যে। এই যে রাস্তা দেখতে পাচ্ছেন, এই রাস্তাটা চলে এসেছে ব্রহ্মপুর বা বেহারামপুর থেকে দারিংবাড়িতে। তো আপনারা দারিংবাড়ি আসতে গেলে ব্রহ্মপুর বা বেহারামপুর স্টেশনে নামতে হবে, ওখান থেকে গাড়ি করে এখানে চলে আসতে হবে। তো এই রাস্তাটা আসলে এই সামনেই রয়েছে মার্কেট, এই দোকানপাট রয়েছে, আর একদম মার্কেটের পাশেই রয়েছে, এদিকে দেখতে পাবেন রানী দুর্গা রেসিডেন্সি হোমস্টে দেখতে পাচ্ছেন। এই রানী দুর্গা রেসিডেন্সি, এখানে মোবাইল নাম্বারও দেওয়া আছে। আর এন্ট্রান্স হচ্ছে এই হচ্ছে গেট। বিরাট বড় প্রপার্টি এনাদের। চলুন ভিতরটা একবার ভালো করে দেখাই। এনাদের হোমস্টে শুরু এখান থেকে, এই রুম আছে এখান থেকে। এখানে কটেজ, টেন্ট সব কিছুর ব্যবস্থা আছে। অ্যাকচুয়ালি টেন্টগুলো আপনাদের শীতকালের জন্য বেশি ব্যবহার করা হয়। আর এই যে এরিয়াটা দেখতে পাচ্ছেন, এই এরিয়াটা পুরোটাই ওনাদের। এটা পুরো এক বড় গ্রাউন্ড আছে, পার্কিংয়ের কোনো অসুবিধা হবে না। আপনারা যদি কলকাতা থেকে 4 হুইলার নিয়ে চলে আসেন তো, বা বাইক নিয়ে চলে আসেন, পার্কিংয়ের কোনো অসুবিধা হবে না। এদিকেও রয়েছে, এগুলো সব রুম আছে, কটেজ টাইপের রুম। এখনো উপরে বিল্ডিং হচ্ছে, প্লাস আপনার ওদিকেও বিল্ডিং হচ্ছে। অনেক বড় প্রপার্টি হবে। এবং এই হোমস্টের কিছু কিছু ভালো ফেসিলিটি যেগুলো আছে আপনাদের বলে দিই, আগে দেখিয়ে দিই। এনাদের বাইরেটা, এই সামনে বড় প্লেগ্রাউন্ড আছে। এখানে বাচ্চাদের নিয়ে আসলে আপনারা বাচ্চাদের খেলার ব্যবস্থা আছে, ব্যাট আছে, ব্যাডমিন্টন আছে, সমস্ত কিছু এনারাই দিয়ে দেবে, সঙ্গে করে কিছু নিয়ে আসার দরকার নেই। এখানে এইরকম বসার সিটিং অ্যারেঞ্জমেন্ট করা আছে। এগুলো এই সকালবেলার টাইম বা সন্ধ্যের টাইমে বা রাত্রেবেলায় আপনারা এখানে বসতে পারবেন। রাত্রেবেলার জন্য এখানে এই দেখতে পাচ্ছেন হ্যালোজেন এখানে লাগানো আছে, লাইট দেওয়া আছে, লাইটের ব্যবস্থা আছে। এদিকেও লাইটের ব্যবস্থা করা আছে, চারিদিকে লাইটের ব্যবস্থা করা আছে। এখন আপনাদের একটা রুম দেখিয়ে দিই, মানে কটেজ দেখিয়ে দিই একটা, এবং যে কিচেন ফেসিলিটি আছে, কিচেনে কি কি আছে সমস্ত কিছু দেখাচ্ছি। দেখলেই বুঝতে পারবেন খুবই ভালো অ্যারেঞ্জমেন্ট আছে। তো আপনারা নিজেরা যে রান্নাবান্না করে খেতে চান বা কোনো অসুবিধা নেই। মানে এখানে আপনি চাইলে বাইরে মার্কেটও আছে, মার্কেট থেকে আপনি খাবার নিয়েও খাবার খেতে পারবেন। হোটেল আছে, হোটেলে খেতে পারবেন। এছাড়াও হোমস্টের তরফ থেকে যে কিচেন ফেসিলিটিটা রয়েছে সেটা সম্পূর্ণভাবে অ্যাক্সেস করতে পারবেন। কারণ গ্যাস আপনাদের আলাদাভাবে কিনতে হবে না, বাসন কুসন কিচ্ছু কিনতে হবে না, ভাড়া করতে হবে না, সমস্ত কিছু পেয়ে যাবেন, সেই ব্যবস্থা করা আছে। আর 24 আওয়ার্স এখানে ইলেকট্রিসিটির ব্যবস্থা আছে, কারেন্ট চলে গেলেও কোনো অসুবিধা হবে না। ওনাদের জেনারেটর বা ইনভার্টার সিস্টেম আছে প্রত্যেকটা কটেজেই। চলুন আগে একটা রুম দেখিয়ে দিই আপনাদের এবং কিচেন ফেসিলিটিটাও দেখিয়ে দিই। এই হচ্ছে এন্ট্রান্স। আচ্ছা, আমাদের আসার সঙ্গে সঙ্গে দিয়ে দিয়েছে 20 লিটারের একটা মিনারেল ওয়াটারের জার। এদিকে রয়েছে একটা বেসিন, বাঁদিকে এদিকে এরকম টেবিল আছে খাওয়া দাওয়ার জন্য। আর এই হচ্ছে আমাদের রুম। আমরা জাস্ট রুমে এন্ট্রি করেছি। এরকম দুটো বড় বড় কিং সাইজের বেড আছে, দুদিকে দুটো। এখানে চেয়ার আছে, টেবিল আছে, এইরকম লাইট আছে সিলিংয়ে, এদিকে লাইট আছে। এটা এসি রুম, ঠিক আছে। এদিকে বেসিন আছে, টি টেবিল রয়েছে এদিকে, ছোট করে দেখিয়ে দিচ্ছি। এদিকে একটা ড্রেসিং টেবিল আছে, আর অনেক বড় রুম, স্পেসিয়াস রুম।
দেখতেই পাচ্ছেন প্রচুর বড় রুম আছে। আমাদের সব লাগেজগুলো এখানে রেখে দিয়েছি, এইরকম এখানেও রাখতে পারেন। এই হোমস্টের কিন্তু একটা বড় ফেসিলিটি আছে, কিচেন রুম। এই হচ্ছে অনেক বড় একটা কিচেন রুম, পুরো কিচেনটা আপনারা অ্যাক্সেস করতে পারবেন। আমাদের এই রুমের সাথেই এই কিচেনটা রয়েছে, গ্যাস, ইভেন গ্যাসটাও অ্যাক্সেস করতে পারবেন, এর জন্য কোনো চার্জ লাগবে না আলাদা করে। এদিকে প্লেট আছে, থালা, সমস্ত রকমের বাসন আছে, কোনো অসুবিধা নেই। আর সঙ্গে রয়েছে ফ্রিজটাও আপনারা অ্যাক্সেস করতে পারবেন। এই আমাদের ওয়েলকাম ড্রিঙ্কস কিছু রেখে দিয়েছি ফ্রিজের মধ্যে, আমরা মিষ্টি কিনে এনেছিলাম সেটাও রেখে দিয়েছি, এইসব জল টল রাখা আছে। তো এটা আপনারা যে কদিন থাকছেন এখানে সে কদিনের জন্য আপনারা অ্যাক্সেস করতে পারবেন। মিক্সার গ্রাইন্ডার থেকে শুরু করে প্রেসার কুকার থেকে শুরু করে সব কিছু পেয়ে যাবেন। আমরা এই হোমস্টের যে ওনার দাদা আছে সেই ওনারের সাথে আমরা কথা বলে নেব, কত কি ভাড়া পড়ছে, কিভাবে বুকিং করতে হয়, সম্পূর্ণ তথ্য ওনার মুখ থেকে জেনে নেব। আচ্ছা, এই মুহূর্তে আমরা এই হোমস্টের ওনার দাদাকে পেয়ে গেছি, তো দাদার থেকে সমস্ত ইনফরমেশন নিয়ে নেব। দাদার নামটা আগে জেনে নিতে হবে কি আছে। দাদা আপনার ভালো নামটা বলুন। मेरा नाम अजित कुमार साहू है। आपका कॉन्टैक्ट नंबरটা বলুন। 7978328370। अच्छा, विजिटिंग कार्ड किचू कार्ड एक दे दीजिएगा हम लोगों को। हाँ, यहाँ का जो बुकिंग प्रोसेस है वो कैसे करना पड़ेगा, पहले ये बोलिए। ये आपका जो होम स्टे है ये कैसे बुकिंग करना पड़ेगा? बुकिंग तो ये जो हमारा मोबाइल में कांटेक्ट करके अच्छा इसको एडवांस दे देते हैं लोग। अच्छा और बुकिंग हो जाता है। कैसा रूम चाहिए, अच्छा डॉर्मेट्री चाहिए या ग्रुप रूम चाहिए, अच्छा, या सेल्फ किचन फैसिलिटी रूम है यहाँ। हाँ वो तो मैंने देखा, वो हम लोग खुद रह रहे हैं उधर। उसी मुताबिक रेंट होता है, कितने आदमी रहेंगे। अच्छा, मान के चलिए ये जो सेल्फ किचन है हाँ, इसका रेंट आप बोल रहे थे 4000। जी अच्छा, ये इसमें आप अलाउ करते हैं 7 पर्सन? नहीं, 7, 10, 12 अच्छा, रह सकते हैं। जितना रह सकता है इसमें रह सकते इसमें रह हैं, मगर पर डे का हिसाब से भरा रहेगा 4000। अभी 7 बेड लगा है, हाँ। चाहे तो 1-2 बेड और एक्स्ट्रा कर देंगे आप। अच्छा, आप पार्टी के मुताबिक। अच्छा अच्छा, आप बोले उसमें क्या फेयर मतलब बढ़ेगा या 4000 ही रहता है? नहीं, उस फिक्स रेट। फिक्स रेट 4000। अच्छा, ये सीजन का रेट है 4000? जी सीजन। अच्छा, अगर कोई मान के चलिए ऑफ सीजन में आ रहा है तो बंदा तो उसमें सीजन में तो 50% रेट हो जाता है। अच्छा अच्छा अच्छा, मतलब वो 2-2,500 में मिल जाएगा। 2500, 2000 2000 में। अच्छा, इनके मतलब गर्मी के टाइम। हाँ, आपके यहाँ के ऑफ सीजन कब रहता है? ये हॉट सीजन जो होता है, गर्मी के टाइम। गर्मी के टाइम। ठंडे के दिन यहाँ थोड़ा भीड़ होता है। भीड़ होता है। सीजन कहाँ से कब से शुरू हो जाता है आपका? ये अक्टूबर जो पूजा होता है, हाँ, यहाँ अक्टूबर से सीजन शुरू होता है फरवरी तक। फरवरी तक सीजन रहता है। फरवरी तक यहाँ से एक फेस्टिवल होता है। हाँ। क्या विंटर फेस्टिवल? विंटर फेस्टिवल। अच्छा अच्छा उसमें जो शीत कोल्ड फेस्टिवल होता है। अच्छा अच्छा। उस टाइम टेम्परेचर कैसे रहता है यहाँ पर? टेम्परेचर रहता है यहाँ 5-6 ऐसा हो जाता है। 5-6 हो जाता है। बढ़िया, बहुत बढ़िया। अच्छा भैया बोल रहे थे यहाँ पे अगर कोई अगर कांटेक्ट करेगा, बोलेगा कि हम यहाँ रहेंगे, आपका गाड़ी का थोड़ा बंदोबस्त कर दिया, आप कर देंगे इसमें? आने का और टूर का मतलब 2 दिन घूमेगा, सब कुछ करेगा? नहीं, गाड़ी का यहाँ घूमने का बंदोबस्त कर देते हैं। अच्छा, स्टेशन से बहरमपुर स्टेशन से आने स्टेशन से भी यहाँ बंदोबस्त हो जाता वहाँ है। से ट्रैवल एजेंसी हो जाता है। हो जाता है। अगर हम लोग पर्सनल करके आता है तो कोई दिक्कत नहीं होगा? नहीं, यहाँ से गाड़ी पार्किंग है, सर्विसिंग सिस्टम है। हाँ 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 हाँ। अच्छा, ये पार्किंग जो है फ्री है? फ्री है। अच्छा अच्छा, तो हमने देखा ना हमारा रूम में एसी है, और भी जो आप लोगों का जो ये कॉटेज है और नहीं है, सिर्फ एक इधर में एसी है। अच्छा, मतलब धीरे धीरे हो जाएगा क्या वो एसी वगैरह? हाँ, लग एसी जाएगा? हो जाएगा। धीरे आप कर रहे हैं, रेडी कर यहाँ रहे हैं। से ठंडे के दिन ही ज्यादा लोग आते हैं, एसी की जरूरत एसी का जरूरत नहीं पड़ता है। वही सही बात है, सही बात, एकदम सही बात है। अच्छा, तो बाकी तो हम लोग देख लिए। तो अगर आपके यहाँ आना है तो आपको डायरेक्ट जो आप नंबर बोले उसमें कांटेक्ट करने से कांटेक्ट करिए, बात करिए। हाँ, अगर आ नहीं पाए, एडवांस दे दिया तो हम बाद में वो कैरी फॉरवर्ड हो जाएगा। कैरी फॉरवर्ड करते हैं, वापस नहीं करते। नहीं, वापस तो कहीं नहीं होता, कैरी फॉरवर्ड हो जाता है, एडजस्ट कर देते डेट चेंज हो जाता है। और बुकिंग के दिन जब आपका डेट होता है, हाँ जी, कोई दूसरा कस्टमर उसको बुकिंग मांगते हैं, हाँ। तो पहला कस्टमर को हम पूछ देते हैं आपका कंफर्म होता है कि नहीं। अगर आप कंफर्म है तो उसको छोड़ देंगे, नहीं है तो उसको दे दूसरा देंगे। कस्टमर नहीं देंगे। अच्छा, और वो अच्छा। बोलता है कि नहीं, हम जा नहीं पाएंगे, हाँ, आप कर दो। स्पॉट बुकिंग होता है आपके यहाँ पर? स्पॉट भी होता है, स्पॉट बुकिंग भी होता है। ऑनलाइन कम होता है, स्पॉट ज्यादा बहुत ज्यादा होता है। लोग ज्यादा यहाँ होता आके देख के रहते हैं। अच्छा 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 अच्छा। बहुत लोग। अच्छा, कितना साल हुआ है ये आपका? ये तो 2017 से 17 से स्टार्ट हो गया है।
अभी तो अंडर कंस्ट्रक्शन है, बहुत सारा हो रहा है, बहुत रेडी हो सारा रहा है। कॉस्टर धीरे धीरे चल रहा है। चलिए चलिए कोई बात नहीं, धीरे धीरे हो जाएगा, अच्छा डेवलप हो रहा है। बहुत एरिया भी बहुत शांत है, बहुत अच्छा है। हाँ, यहाँ एकदम का एरिया peaceful area है। पीसफुल एरिया है, ये मुझे बहुत अच्छा लगा। चाहे तो कोई कुछ करे, कोई आपस दिक्कत में नहीं। ना लड़े, ये बस हमारा बस, राज। खुद का फैमिली के अंदर का रहे, मैं हम उसमें जैसे बस फैमिली में घर में रहते हैं, बस वैसे ही। घर में जैसा थोड़ा प्रॉब्लम होता है, ऐसा घर के जैसा रहे। बस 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 वैसा ही है, सही है। भैया और एक बार आपका बुकिंग जो कांटेक्ट नंबर वो बोल दीजिए वीडियो पर। 7978328370 ये मेरा नंबर है, और मेरा बेटा का नंबर है 6372051813। अच्छा, ये दोनों नंबर पे ये कांटेक्ट दोनों करने से हो नंबर पे जाएगा। आप contact बस करके- बस बस, चलिए थैंक यू। खास करके बेटा का नंबर अच्छा रहता है, वो अच्छा। हिंदी में बात करके ठीक समझ है ठीक है ठीक है, तो मेरे को हम लोग कोशिश करेंगे। देखिए दोनों ही नंबर रहेगा, फोन आएगा जिसमें थोड़ा एडजस्ट कर लीजिएगा। कोई ठीक है? प्रॉब्लम नहीं, ठीक, जिसका आएगा हो ठीक, जाएगा। चलिए थैंक यू अंकल। थैंक यू, ठीक, नमस्कार। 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 হ্যাঁ। এই হোমস্টের ওনারের থেকে সমস্ত ইনফরমেশন নিয়ে নিলাম। ওনার কন্ট্যাক্ট নাম্বারটাও আপনাদের স্ক্রিনে দিয়ে দেবো, উনি বলে দিয়েছেন নিজের মুখে। তো যদি আপনাদের ভালো লেগে থাকে ভিডিও দেখে, তাহলেও বুকিং করতে পারেন, বা এখানে অনলাইনেও বুকিং করতে পারেন বাই ফোনে। এছাড়াও আপনারা দারিংবাড়ি যারা আগামী দিনে আসছেন, আমি বলবো একবার হলেও এখানে ভিজিট করুন, করে দেখে নিন সমস্ত কিছু, দেখে নিয়ে স্পট বুকিংও করতে পারেন। অক্সিজেন অক্সিজেনের ব্যাপারটাও বলে দিল। আর যে হচ্ছে গ্যাসের যে ফ্যাসিলিটি আছে সেটা একমাত্র আমার পিছনে এই কটেজটাতে আছে। এখানে আপনি 10 জন পর্যন্ত থাকতে পারবেন। এই যে কটেজটা আছে 10 জন অ্যালাউ আছে আপনি, এবং ফ্রি অ্যাক্সেস করতে পারবেন গ্যাস, সে তো জানেন, দেখিয়ে দিয়েছি। আর বাকি যেগুলো আছে এখনো অনেকগুলো কাজ চলছে, ডরমেটরি আছে, এছাড়াও আপনাদের হচ্ছে এমনি নর্মাল হোমস্টের যে রুমগুলো আছে, কটেজগুলো আছে, এছাড়াও টেন্টও আছে। তো ব্লগটা কেমন লাগলো অবশ্যই কমেন্টস করে জানান, এবং ভালো লাগলে একটা লাইক করে দেবেন, শেয়ার করে দেবেন। আজকের মতো এই হোমস্টের ব্লগটা এখানেই শেষ করছি। ভালো থাকবেন, সুস্থ থাকবেন, দেখা হবে নতুন একটা ব্লগে খুব তাড়াতাড়ি। আজকের মতো টাটা।